nãy giờ tức cái bóng thì mà sợ gò tình là nè số đây nào nè việc số vụ mai bóng ta nè tờ lọm ở bên cho môi nâng channel ở box bát sky hay ơi nè ta nè lại vâng tờ lọm video thăm mây cho môi trong bàn đoàn tia đấy để tệ tầng mỗi ca đọc sai bài hà không chụp vật episode bắt top và ta muốn đừng cho episode bỏ dương to vì bài hà đọc sai nó không chụp vật nâng anh nhảy nhảy vậy ta lọt ta lần ok nhưng mình nằm năng mùi phẹp để tỏ khá chẳng mẹ video để ngào thân nam là nóng và hay chụp to video khởi ní nhưng nâng phao hai để xa ta vì rư pháo nhưng giờ ôi đi giờ trâu thì không cầm thì cả đợt cá ta lỡ đó sẽ chơi nháy hay tăng phải tới mình đó thằng đó sẽ dụ đơn hạ nâng người ta ở bộ chờ anh biết là vì chẳng hay chơi tục trao hơi tầm mồm mà đó lỡ cứ chập đam cạt bàn hay đã trâu cầm thì cả để hỏi ta hay chia video khởi ní phải chỉ nhầm phao ấy là ní dương trâu episode team phải buồn ấy ta có ta nhưng mà đang thà thử dậy vì thiên bọt ấy thế này chạm dương rất đậm mưa xanh dậy mùi thép tương mùi sna hạ từng dậy tại rừng sna hạ lúc bốn nhung dậy rừng sna hạ đang ca nghiêm đó cái nhung play á episode team 1.7 này có ta episode na đấy còn nhung dậy tại tương mùi sna ha xong vì ở tây ta ca sao ăn vậy ở ai mà ngại xàm men nhưng rồi đậm trong tệ tơ mùi sna ha có sna ha tới có phải tay nhung trong tiền episode tìm một phải buồn như vẫn mơ vấn đề vậy tệ tơ cho mùi nè sna ha phóng cho mùi nè ca nghĩa phóng tam bữa tới nhung thlom vậy ấy để nhung vậy nhung thlom vậy vì muốn haiក្នុងepisode này ta có ta ở cày lô nhung vậy từ vì mình trẻ lẹ vậy từ vì mình thay Scott ngôn từ lời bài hà tầng ở nâng nhớ này chẳng đâyក្នុងepisode này nhung tiền đã tỏ khné tiền nhà rom để tầng ở khné mở châu rom mỗi nhóm anh mình khơi ông trong tích anh mình trong khơi là coi anh chơi ở ai được là tiên nhà rõm để tỏ khné mở cho mùi nâng bánh hà snai hà phóng cho mùi nâng ca nghĩa phóng xem ca control luôn anh ca ấy luôn anh cũng ơi bà bạn chất chối cũng ơi vì bà bạn chất khăn từ bánh hà snai hà nâng chợt với dương cô ta kết cuồng ca nghĩa ấy cái khá nhưng chưa nào tỏ khné ta không prang ca không prang bà dương để xa là dương mình cầm lặng chất để dương được biết ta là dương không chân dương không là bay nãy kì không là bay luôn ai phong mình được để luôn ai sờ lạnh phong vậy vậy ta đọcไป trong khởi mình được luôn ai sờ lạnh bay chỉ miền hướng ra để on ai phải to rồi có miền bay ha ấy thử bay bạc khía bay chỉ đánh nga tiếng lên thư hở lên thư ca lên ấy thằng ó anh không biết ắt thầm thử gì mà bị ắt thầm thử mà chẳng hay dương từ để riêng trẻ cục cơn luôn ai riêng trẻ nữ ca control luôn ai như chỗ cũng ơi ngục ngồi từ hướng tầng ở nâng chợt với chỉ xe để đó này từ lường snai ha là một cứ bánh ha thông mình tên bánh ha bạn thực chất cho môi năng hưởng ra xanh tiền nhưng cách ha vì thô mà đã mình được thời tại chuột thời tại chalon cản thời tại hai chalon tại rừng snai ha này mỗi cứ của vị ba mong đó nè đó này cứ thả bạn thực chất khlang mong ai mình được khá ai kết clay ai từ bị chọc chịu vật đấy chẳng xong bay anh chạy thả bộ luôn tăng nhau mùi đây thầm mồm ta miền power thầm mồm ta miền mà đo cho nổi mùi ní răng mồm mà đo cho nổi mùi ní vì mình chalon cả rừng tích cho mùi nè bay nhà snai ha
ចឹងអ្នកនរគ្នាត្រូវតែ control ខ្លួនឯង control អារម្មណ៍ខ្លួនឯងកុំឲ្យទៅមនុស្សដែលខ្លួនឯងស្រឡាញ់អ្នកណាគេដៃគូស្នេហារបស់យើងអស់ពេកសំបីតែទំនុកចិត្តក៏ដោយក្នុងការងារក្នុងអីក៏ដោយយើងត្រូវតែទុកចិត្តខ្លួនឯងខ្លាំងតិចទៅហើយពេលខ្លះសំបីតែខ្លួនឯងនឹងដូចខ្ញុំនិយាយចឹងសំបីខ្លួនឯងនឹងនៅក្បត់នឹងខ្លួនឯងចុះតម្រាំអ្នកដតីប្រកាសថាគេអត់ក្បត់ជាអាពាក្យហ្នឹងគឺខ្ញុំតែងតែនិយាយតែងតែប្រាប់ខ្លួនឯងវានិយាយមួយម៉ាត់ទៅវាជាការពិតមែនវាអញ្ចឹងពិតមែននៅក្នុងការរស់នៅរបស់យើងហើយអ្វីដែលខ្ញុំចង់សើខ្លួនឯងមែនតើហេតុអីបានខ្ញុំសើខ្លួនឯងគឺខ្ញុំធ្លាប់ជួបរឿងដែលមនុស្សដែលខ្ញុំស្រឡាញ់ខ្លាំងតែមុនខ្ញុំតាក់ទងជាមួយគ្នាហ្នឹងគឺខ្ញុំពេលហ្នឹងគឺខ្ញុំឆ្លងកាត់រឿងច្រើនដែរហើយខ្ញុំតាំងចិត្តមួយថារឿងអីក៏ដោយបញ្ហាអីក៏ដោយខ្ញុំស្រឡាញ់គេខ្លាំងមិនក៏ដោយប៉ុន្តែបើសិនជាប៉ះពាល់ដល់ការងារខ្ញុំប៉ះពាល់ដល់ការអភិវឌ្ឍចំណេះដឹងការអភិវឌ្ឍអីរបស់ខ្ញុំដើរជំហានក្នុងជីវិតខ្ញុំទៅមុខប៉ះពាល់ខ្លាំងទៅមួយគ្នារួចគឺខ្ញុំមានតែសុខចិត្តចែកផ្លូវគ្នាហើយពួកនិយាយថាបោះបង់និយាយអីវាដូចសាហាវពេកជានិយាយថាសម្រួលគ្នាចែកផ្លូវគ្នាហើយគឺខ្ញុំសុខចិត្តដោយថាពិបាកយ៉ាងម៉េចក៏ដោយឈឺចាប់ប៉ុណ្ណាក៏ដោយស្រឡាញ់គេខ្លាំងមែនតើដល់ពេលឈឺចាប់សាហាវដល់នេះហើយមិនក្នុងលក្ខខណ្ឌថាគេទៅចោលយើងហ្មងណាព្រោះលក្ខណៈថាគេទៅចោលគេផ្ដាច់ផ្លូវយើងចោលហ្មងអាហ្នឹងយើងគួរថាគេទៅហើយយើងពិបាកចិត្តយើងកាត់ចិត្តតែអាហ្នឹងអត់ទេណារបៀបថាទៅមួយគ្នាសុកតែដល់ពេលដល់រឿងមួយដែលយើងទទួលយកបានដែលនេះអត់បានណាទៅមួយគ្នាអត់បានតែប៉ះពាល់ដល់រឿងយើងជំហានដំណើរក្នុងជីវិតរបស់យើងមិនអីមិនទៅមួយគ្នារួចយើងសុខចិត្តថានិយាយគ្នាហើយយើងព្រមចែកផ្លូវគ្នារៀងខ្លួនទៅវាសូកូតសម្រាប់យើងកុំនៅច្បោកច្បល់ពេកវាខ្លះតំណែងខ្លះជួយយើងឲ្យរីកចម្រើនទៅមុខតែសម្រាប់តំណែងខ្លះអត់អាចជួយឲ្យយើងទៅមុខអីកើតទេមានតែដាំក្បាលចុះក្រោមអញ្ចឹងដាំក្បាលចុះក្រោមហើយយើងសុខចិត្តទៅអីយើងត្រូវតែបន្តដំណើរជីវិតយើងទៅមុខទៀតអ្នកនរគ្នាកុំខ្វល់កាលណាយើងមានសពគ្រប់បែបយ៉ាងយើងចង់ធ្វើអីក៏វាងាយស្រួលដែរដូចគេនិយាយថាអ្នកក្រអាងចិត្តអ្នកមានអាងលុយអាហ្នឹងវាអត់ខុសទេណាដល់គ្នាយកទៅគិតមើលបើសិនជាអ្នកក្រអត់មានអីមែនតែមានតែអ្នកក្រអាងចិត្តយល់ខ្ញុំក្រមែនតែខ្ញុំមានចិត្តស្មោះខ្ញុំក្រមែនតែខ្ញុំចេះជួយអាសាអ្នកដទៃមិនអីមិនអាហ្នឹងវាអញ្ចឹងហើយសម្រាប់អ្នកមានវិញគេមិនសូវខ្វល់អីមែនទេពួកអីគេអាងតែគេមានលុយហើយអញ្ចឹងគេអត់សូវបដោតទៅលើអីណារឿងរ៉ាវញ៉ៃច្រើនទេគឺសំខាន់តែក្នុងជីវិតគេរស់នៅសុបាយទៅរស់នៅសនុកសុខសួរទៅសំខាន់ការរកស៊ីការខំរកលុយអីបន្ថែមមកគេអញ្ចឹងទៅអាហ្នឹងរឿងអញ្ចឹងមែនតែអត់មានចៃញ៉ៃសុកទៅផ្ទុះរឿងស្អីអ្នកមានអ្នកក្រឯណានេះគេអត់មានទេដល់នេះកុំយកកាត់ញ៉ៃវីដេអូនិយាយទៅនិយាយមួយថ្ងៃវល់ចុះវល់ឡើងដឹងនិយាយពីអីឲ្យប្រកបទេងើងនេះងើងពេលខ្លះគូក្បាលវាលែងទទួលស្គាល់ហើយអញ្ចឹងអីដែលវីដេអូនេះក៏ខ្ញុំនិយាយអីតាក់ទងមួយបញ្ហាដែលខ្ញុំធ្លាប់និយាយហើយណាតែក៏បញ្ហាដែលខ្ញុំធ្លាប់និយាយពីមុនក៏ខ្ញុំនិយាយកាត់ទៅលើបញ្ហារឿងរ៉ាវទាំងអស់ហ្នឹងតែក៏ថារឿងនេះគឺខ្ញុំនិយាយដែរហើយក៏ខ្ញុំនិយាយចង់ប្រាប់អ្នកនរគ្នាដែរថាគោលការណ៍នៃជីវិតរបស់យើងត្រូវតែមានគោលការណ៍សម្រាប់ដើរជាហ៊ានដើរឈានជើងទៅមុខហើយសម្រាប់បញ្ហាស្នេហាមានដែលបើសិនជាអ្នកនរគ្នាមានដែលជួយធ្វើឲ្យអ្នកនរគ្នារីកចម្រើននឹងក៏អបអរសាទរតែសម្រាប់បញ្ហាដែលមានស្នេហាហើយ
ធ្វើឲ្យអ្នកនរគ្នាវាស្មុកលើសដើមវាមានបញ្ហាលើសដើមវាអត់អាចធ្វើឲ្យអ្នកនរគ្នាដើរទៅមុខបានអ្នកនរគ្នាគួរតែសម្របសម្រួលបោះបង់ចោលរឿងស្នេហានឹងចោលទៅហើយយើងចាប់ដើមជីវិតមួយទៀតដែលយើងដើរជំហានទៅមុខទៀតហើយដើរទៅអ្នកនរគ្នានឹងជួបមនុស្សដែលអ្នកនរគ្នាគួរជួបហើយមានន័យថាបើសិនជាអ្នកនរគ្នារស់នៅប្លុកណាអ្នកនរគ្នានឹងជួបមនុស្សបែបហ្នឹងអ្នកនរគ្នាជាអ្នក RC អ្នកនរគ្នានឹងជួបអ្នក RC ដូចគ្នាហើយអ្នកនរគ្នាទៅជួបដែលអ្នកផឹកនឹងជួបអ្នកផឹកដូចគ្នាហើយអ្នកដែលធ្វើការនៅក្រុមហ៊ុនអាហ្នឹងធម្មតាទេអ្នកនរគ្នាចូលចិត្តអីអ្នកនរគ្នាជួបហ្នឹងហើយអ្នកនរគ្នាបោះតង់អ្នកនរគ្នាជួបតែអ្នកបោះតង់គ្នាឯងហ្នឹងអញ្ចឹងវាអញ្ចឹងជួបអ្នកចូលចិត្តស្ទូចត្រីអញ្ចឹងអ្នកនរគ្នានឹងជួបអ្នកចូលចិត្តស្ទូចត្រីហ្នឹងបើសិនអ្នកនរគ្នាចូលចិត្តអញ្ចឹងហើយអ្វីគឺវាដូចថាវាជាការស្រូបទាញមួយរកគ្នាអូខេអ្នកនរគ្នាវីដេអូអត់មានវែងឆ្ងាយច្រើនទេនិយាយយូរទៅអត់ប្រយោជន៍ដែរតែវីដេអូមានប៉ុណ្្នឹងទេអ្នកទាំងគ្នាហើយចាំជួបគ្នាវីដេអូក្រោយទៀតជាមួយអេពីសូតក្រោយទៀតតែប្រហែលជាក្រោយនេះបាទខ្ញុំផុសវីដេអូបាញ់តាមឡានសិនអ្នកនរគ្នាឥឡូវបាយដល់ម៉ោងគេងម៉ោងការយប់ដែរខ្ញុំថ្ងៃនេះដល់ម៉ោង1លើហើយអញ្ចឹងបាយចាំជួបគ្នាវីដេអូក្រោយ